హాయ్ అండి. కెటిల్‌లో స్వీట్ కార్న్ సూప్ ఎలా చేసుకోవాలో చూద్దాం. ముందుగా కెటిల్‌లో వాటర్ పోయండి. వాటర్ బాయిల్ అయితున్నప్పుడు చాప్ చేసుకున్న గార్లిక్, స్వీట్ కార్న్, బీన్స్, ఆనియన్, క్యారెట్స్ వేయండి. మన ఈ అగారో కెటిల్‌లో క్విక్ బ్రేక్‌ఫాస్ట్ కోసం నూడిల్స్, ఎగ్స్, టీ, కాఫీ, ఫ్రోజన్ మోమోస్ లేదా వెజ్జీస్‌ని స్టీమ్ చేసుకోవచ్చు. ఇది 1.2 లీటర్స్ కెపాసిటీ. క్లీనింగ్ కూడా చాలా ఈజీ. వెజిటేబుల్స్ ఉడికిన తర్వాత ఫ్లేవర్ కోసం స్వీట్ కార్న్ పేస్ట్ వేసి మళ్ళీ కొంచెం బాయిల్ చేయండి. ఇప్పుడు కొంచెం పెప్పర్, సాల్ట్ వేయండి. థిక్నెస్ కోసం కొంచెం కార్న్‌స్టాక్స్‌ని వేయండి. పర్ఫెక్ట్ కన్సిస్టెన్సీ వచ్చే వరకు 1 నిమిషం పాటు కలుపుతూ ఉంచండి. ఫైనల్‌గా స్ప్రింగ్ ఆనియన్స్ వేసుకొని హాట్‌గా సర్వ్ చేసుకుంటే మన స్వీట్ కార్న్ సూప్ రెడీ అయిపోతుంది. మీకు రెసిపీ ఫుల్ డీటెయిల్స్ కావాలంటే మా యూట్యూబ్ ఛానల్‌లో చూడండి.